สำหรับพี่น้องที่กำลังเผชิญปัญหา ที่กำลังเจอปัญหา หลายผู้หลายคนก็บ่กล้าที่สิตัดสินใจแก้ปัญหา บ่กล้าเฮ็ดจั่งซั้น บ่กล้าเฮ็ดจั่งซี้ ย้อนว่าถ้าเฮ็ดจั่งซั้นจั่งซี้แล้ว สิบ่มีคนเอา สิบ่มีคนคบ สิบ่มีคนมาหา ขอบอกเลยเด้อว่า ต้องเอาสูตรข้อยไปใช้ เพราะว่าถ้าเกิดเอาสูตรข้อยไปใช้ปั๊บ รับรองมีคนมาหาแน่นอน เวลาหมู่เจ้าเจอปัญหาอิหยังก็ตาม ให้หมู่เจ้ายิ้มอย่างเดียว ยิ้มใส่กับทุกคน เชิดหน้าไว้ ยิ้ม ถึงผู้ใดสิบ่เห็นก็ตาม ต้องมีคนหนึ่งเห็น คนคนนั้นก็คือ หมอโรงพยาบาลศรีธัญญา แม่นเด้ แม่นจั่งใดจั่งใดเขาก็ต้องมาฮับเจ้าไปปัว แม่นบ่ เพราะว่าเจ้าเป็นบ้ายิ้มเด้ เพราะฉะนั้นการแก้ไขปัญหาที่ดีที่สุด นั่นก็คือยิ้มให้ปัญหาทุกปัญหา และยิ้มให้กับทุกคน แล้วก็ไปปัวเจ้าของอยู่ที่โรงพยาบาลศรีธัญญา ข้อยล่ะผู้หนึ่งสิได้ไปปัวก่อนหมู่ เอ้า ส่ำนี้ละ ค้านเว้า